สวัสดีครับ วันนี้อยู่กับเซิร์ฟเวอร์ 620 กับไอดีสายฟรีของเรา อ๋อ ตา 5 ปี พิเศษล่ะ อ๋อ 5 ปี ตัวนี้ แล้วก็วันนี้ ไม่ มื้อนี้นะ เฮาได้แต่เมื่อวานนี้แล้ว กับพี่ดำ SSR บวกของเรา มิดเทดุ มิดเทดุ กับอาวุธ 3 ดาวสุดหล่อเท่ ซึ่งเราทุ่มทุนไปทั้งหมด เท่าไหร่วะ ปองม่วงเบิดไป 3,000 กว่า ปองม่วงหมดไป 3,000 กว่าป๋อง แล้วก็แพ็คพี่ดำ แพ็คพี่ดำอยู่ไสก่อนวะ ก็ลืมละ บ่ได้อยู่นี่วะ บ่แม่น อยู่ไสวะ ไอ้วันที่อันนี้เพจอันนี้มาเนี่ย 180 วัน ตอนนี้ก็น่าสิผ่านมา 187 88 แล้ว 90 แล้วมั้งมื้อนี้ เนาะ วันนี้เฮาก็มา วันนี้หอคอยเปิด ข้อยก็จัดไปแล้ว เบิดแล้ว 70 รอบข้อย ได้แท้ แค่แพลตินัม 3 ร้านค้า ก็คือตอนนี้ก็คือ อันนี้พันเพชรเวล 6 บ่แม่นพันเพชรแหม พันอันนี้ม่วง เฮาก็เปลี่ยนไปก่อน ตูม ของเฮาบ่ต้องการ อันนี้ต้องการอันนี้ ฟึบ สูงสุด 3 แล้วก็อันนี้โอเคอยู่นี่ ฟึบ แล้วก็ต้องเลือกเป็นกระดูกหัก เพื่อที่เฮาสิไปอัพให้อันนั้น ฟึบ ตัวนี้ ฟึบ ฟึบ หกอัน โชะเข้าไป อัพให้อันนั้นอย่างเดียว อัพให้ไอ้ราชาทะเลลึกของเรา เดี๋ยว ตอนนี้เฮาก็เหลืออยู่ 10,000 เนาะ 10,000 เอาใส่ตัวใดดี อันนี้เอาไว้ก่อน อันนี้บ่จำเป็น ตอนนี้เฮาจะไปเน้นที่พลัง แล้วก็ตัวนี้ ฟึบ เข้าไป 20 ใบ หัวม่วงนี่ก็ได้เบิดแล้ว ที่เหลือจะเป็น 560 เนาะ แต่อีกสองใบก็สิเป็น 300 ไป บ่เป็นหยัง ยังแจ้งเตือนเฮาก็ซ่างมัน เวล 4 เจ็ดอัน สารเวล 5 เวล 6 เวล 6 มาได้เวล 6 กระดูกหักเวล 6 ว่ะ ถอดออก เอาไปเวล 7 โชะเข้าไป ยื่นใส่ให้ก็ได้ เวล 4 อันหนึ่ง เวล 4 สอง ดีกว่า โชะเข้าไป ทะเลลึกเฮาก็เพิ่มพลังมานิดนึง ราชาทะเลลึกของเรา อาวุธ 3 ดาว อ่ะ เฮาสิพามาเบิ่งพี่ดำเนาะ พี่ดำของเราก็ตอนนี้ยังบ่ได้ปั้น อันนี้เราก็ได้แค่ดาวม่วงเนาะ ดาวม่วงเราบ่ได้ปั้น แต่ว่าของดาวม่วงที่จะปั้นดาวม่วงเราพร้อม แม่นตัวที่เจ๊ก็ว่า นี่ อันนี้ เออ มันมีครบพร้อมตลอด แต่ว่าเศษตัวนี้บ่มี เศษม่วงบ่มี เราก็เลยสิปั้น เราสิเฮ็ดอันนี้ทะเลลึก 5 ดาวก่อน 5 ดาวเหลือง 5 ดาวม่วง แล้วก็จะเป็นจักรพรรดิเด็กขึ้นเป็น 5 ดาว ตัวที่เราจะเอาต่อไปก็คือพี่ก๊อต พี่ก๊อตมาแทนโจเซ่ พี่ก๊อตมาแทนโจเซ่ แล้วก็ต่อไปก็สิเป็นกาโร่ กาโร่ กาโร่นี่น่าสิแทนไอ้จีโฟว่ะ อนาคตทีมสิเป็นประมาณนี้ จีโฟว่าติ แคน G4 นี่ก็เป็นพี่ก๊อตแล้วก็กาโลเนาะ G4 ก็ถอดไว้เป็นทีมรองกับพี่ดำ แต่ว่าคันสิเอามาใส่พี่ดำแทนก็โกเคสึ ก็โกเคสึดีกว่า ก็เลยเอามาแค่ปลดฟิกเกอร์ เว้าแบบตรงๆ ก็เอามาแค่ปลดฟิกเกอร์ซื่อๆ ตอนนี้ พี่ดำเรา โจ 45.8 ล้าน พลังเราเท่าใดก็วะ พลังเราตอนนี้อยู่ที่ 46.5 ล้าน ตอนย้ายกลยุทธ์ อันนี้กิจกรรมมันมาอีก เหลืออีกเวลาอีก มันมา 6 มื้อเนาะ มา 6 วัน เหลือเวลาอีก เราก็ได้แค่ 888 อันนี้เราขึ้นมาเป็น 2,000 แล้ว 2024 ชุบๆ เข้าไป เราก็ยังก็ไว้ก่อน มีหยังแหน่ล่ะมื้อนี้ อัปเดตมาเนาะ กิจกรรม 5 ปี อัปเดตเค้กก่อน อัปเดตเค้ก เหลือเวลาอีกจักมื้อนี่ 8 วัน ก็ 12 มื้อ 4 มื้อที่ผ่านมาแม่นบ่ 4 วันที่ผ่านมาก็ทำได้ที่ 2,550 เพชร และอีก 500 ก็สิได้ ก็สิเอานี่ล่ะ เจ้าหินพัฒนาฮีโร่ UR ตัวนี้ เพื่อที่สิเอามาเฮ็ดกาโลอนาคต ถ้ามีเลือก เลือกหนึ่งแม่นบ่ แล้วก็ 1,080 ใบ ถ้า 80 ใบมา พี่ นั่นคือกัน บ่เป็นกาโลก็สิเป็นไอ้ สิเป็นไอ้ อิหยังก็วะ พี่ก๊อต เออ นี่ แต่ว่าข้อยก็เสียดายเฮ็ดคิงอยู่ คิงเอามาบล็อกลูกไฟเนาะ เดี๋ยวสิพาไปอ่านพาสซีฟคิง พาสซีฟคิง SSR บวกคิง ข้อมูล เมื่อเริ่มต่อสู้เพิ่มความเร็วใน 90 เปอร์เซ็นต์ของคิง คิงเอนจินหวาดกลัว ก็ปลดพลังงาน 2 แต้มหนึ่งรอบ แล้วก็ถ้ามันบล็อก อันนี้มันบล็อกสองรอบ ไอ้บล็อกไปแล้วก็ให้ลบออกนะ ถ้าหากพลังงานบล็อก ก็ถือมันลบออกแล้วก็ อันนั้นจาก อันนั้นเป็น 3 เนาะ จาก 3 ก็สิเหลือ -2 -3 ก็โอเคอยู่เด้ พูดถึงก็เลย แต่ว่าคิงร่างแรกบ่มีว่ะ แต่ว่าก็ซุมตัวม่วง ได้อันนี้อยู่ ได้ไอ้ อันนี้คือได้ก่อน 80 ใบ คิงหั้นได้เป็น ได้ 80 ใบ ได้ 80 ใบเป็นเกี่ยวคิง 80 ใบ แต่ว่าหวานได้ก่อน 80 ใบ มา ตอนนี้ของดอง เรามีตัวแดงที่ 205 ใบ ซึ่งเฮาสามารถจัดสุ่มแบบ 240 ใบ 20 ใบได้เนาะ 20 ใบได้ แต่ว่า เพราะว่าเฮาสุ่มไปแล้วตอนนี้ อยู่ไสล่ะ อัญเชิญที่มีรางวัล เฮาสุ่มไปแล้ว 30 ใบ แต่ว่าตัวที่ได้มันเกลือโพดเว้ย นี่ ออกซีดแม่เขาก็มีแล้ว แทงท็อป ภูริ แล้วก็อัศวินจักรกล ซึ่งอัศวินจักรกลก็มาแจกอยู่นี่แล้ว นี่ ก็ดี หินพัฒนาฮีโร่ แล้วก็สิมีหินพัฒนาฮีโร่หนึ่งอันแม่นบ่ อันหนึ่งมีปีศาจ แล้วก็สามารถเลือกได้ว่าสิเอาปีศาจหรือว่า เอาฮีโร่ ก็มีหนึ่ง ก็สิแจกอีกหนึ่ง ก็สอง แล้วก็ได้หินอีกเลือกอีกสามนะ อันนี้ก็กิจกรรมนี่แจกอย่างช่วยก็ 6 26 28 29 ก็อยากย้ายกิลด์อยู่ตอนนี้ ซึ่งเบิ่งอันนี้ อันนี้ก็บ่พากันเล่นแหม อันนี้ นี่เบิ่งอันดับ อันดับพุ้น 240 พุ้นแหม โอ้ย ทอร์นาโด 620 มันก็โอเคอยู่เด้ พูดถึงก็ได้ เดี๋ยวถามเขาก่อน รับคนบ่ น่าสิรับอยู่มั้ง อยู่อันดับหนึ่งเขาเจ้าก็เต็มเนาะ ทอร์นาโด พูดถึงว่าไอ้ อยู่กับข้อยมันนั่นเด้ อยู่กับข้อยพลังมันหลายกว่าเด้ แต่ว่าคนมันบ่ค่อยเล่น ต่างชาติตัวนี้ กิลด์เวนเจอร์ อ๋อ ถามอาจารย์ม่อนดีกว่า เก่าย่างหมามันสัตว์ อย่างน้อยมันก็ขอแค่มันแอคทีฟแหน่หั้นนะ เล่นแหม อันนี้ยัง 200 กว่าพุ้นเลย เบิ่งของที่สิได้แหน่ก็มีแต่ของเกลือๆ มันอยู่วางในเกลือดีๆ มันก็ได้ บ่ได้จำเป็นที่ต้องว่าต้องไปตีเอาที่หนึ่งที่สองดอก เอาแค่ มื้อหั้นข้อยได้ที่สามเนาะ มื้อหั้นเนาะ อยู่ได้ที่สาม 61 มื้อหั้นข้อยอัดไปหลายอยู่แต่ละรอบก็ได้ 68 3,200 เพราะว่าช่วงหลังๆ มามันอันนั้นแหละ บ่มีไอ้นั่นแหละ บ่มีไอ้ปองมองแล้ว เพราะว่าแจกไปดองมา 3,000 เนาะ บัวพร้อมไหม มื้อแรก ตั้งแต่คิดมา 3,000 กว่า เดี๋ยวก็จัดไป เดี๋ยวที่มันได้หยัง 150 จัดปาร์ตี้เนาะ มื้ออื่นก็ 2 โมงเช้า 2 โมงเช้า ดวลข้ามเซิร์ฟ แต่ทีมก็ตอนนี้คือขอรวมยังบ่ได้แล้ว แพ้อัศวินจักรกล ตอนนี้ เดี๋ยวเจอกันตอนกาโลมา ข้อยมีอันนี้ แต่ว่าอยากได้ตัวตีเดียวว่ะ ตีแถวตรงคือจั่งด้วงจั่งซี้นะแหม คันบ่พิกคอตก็สิได้ด้วง แล้วก็เป็นกาโล เสียดายอยู่ อัศวินจักรกลจะมาแบก แต่ว่าตอนนี้คันเอามาก็ มันก็สิขาดตัวปั้น ปั้น อันนี้ทะเลลึกมาบ่ ก็สิได้เศษมาเพิ่มอีก ก็น่าสิเป็นพอดี ก็สิได้เป็นไอ้ห้าดาวเหลือง ห้าดาวม่วงพอดี ตอนนี้ห้าดาวม่วงนี่พร้อมที่จะขึ้นเลย ห้าดาวม่วง เพิ่ม HP ถาวร ก็ตนเองได้รับ 80 ลดดาเมจ ไม่ติดคริ รับดาเมจสูงสุดถาวร ลดดาเมจที่ไม่ติดคริพุ้นแหล้ว ก็พูดถึงเนาะ ก็ผ่านด่านสบายเลย ทะเลลึกข้อย อีโฟอีก อีโฟนี่คือบ่ได้ปั้นเพราะหยัง เศษบ่พอ เศษบ่พอ ต้องหาอีก 17 เศษ ก็สิฟาร์มอีก 3-4 มื้อ ก็สิได้ขึ้นสี่ดาวม่วง อีโฟมีอาวุธพร้อมนี่หว่า อีโฟมีอาวุธพร้อม ก็ขึ้นห้าดาวม่วงได้ แต่ว่าสิปั้นเด็กก่อน เพราะว่าเด็กมันใช้ได้โดนกว่า เด็กเป็นสายเลือด พี่ดำข้อย โอ้ ตอนแรกว่าสิมาเบิ่งรีวิวพี่ดำเนาะ พี่ดำข้อยก็ใช้เป็นเซตแซด พลังไฟ นี่เป็นนินจา พลังไฟ กะของยังบ่ครบก็ใส่ๆ ไปก่อน ที่เป้าหมายก็คือสิเอามาผ่าน มาเล่นฮีโร่เอ็กซ์ปีศาจ บ่แม่นฮีโร่เอ็กซ์ปีศาจแหม ไอ้นั่น เดี๋ยวพาบ่มีพี่ดำแล้ว ลองเบิ่งก่อน เรามีพี่ดำแล้ว เทคนิคออก เป็นประมาณนี้ มา บาดนี้ เบิ่งกันละ มันสิผ่านบ่ มา เฮาบ่ผ่านยุ่งจักเทื่อ มิดเทดุ มิดเทดุ ฟุบเข้าไป กดเพลงบันดาลใจ ปึ๊บเข้าไป ฮิวเลือดขึ้นมา ปึ๊บ โบก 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 ไล่โจมตีเข้าไป ชุ ตุ้ม ฟึบเข้าไป แสน เลือดกระจึงหนึ่ง เชอะ ชุชะ ชุเข้าไป บทเพลงบันดาลใจ โบกหน้าเข้าไปอีก โบก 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 มา ฟึบ ตุ้ม ที่จะบ่ผ่านให้ สะท้อนดาเมจอยู่เด้ ล่างสลัวบินเตะ ฟุบฟับ ฟุบฟับ ชุเข้าไป 300,000 จากมีโล่มีเม็ดเกมพร้อมพุ้นนะ ชุเข้าไป พูดถึงว่ามันต้องมีอันนี้เนาะ ต้องเป็นคิงไหม คิงมาอันนี้ คิงมาไอ้ เขาก็น่าจะผ่านว่ารอบนี้ ชุเข้าไป ตูม แล้วก็ อันนี้ สว่านซามูไร ติดกระดูก เอ้ย ติดบุคคยี ตีเข้าไป ตีก็ อันหยังก็ ถึงสิดูดเลือด เดี๋ยวก็มีสะท้อนดาเมจนะ โบก โบก โบกเข้าไป บ่ผ่านมาโดนแล้วข้อยนะ หลายเดือนแล้ว โบก โบกเข้าไป มิดเทดุ มิดเทดุ ฟึบ ตูม เสย อ๋อ อันนี้มันไล่โจมตีเนาะ ฟึบ ฟึบ ชุเข้าไป เอาละ ของแท้ มาถึงแล้วบัดนี้ กดเพลงบันดาลใจ ฟึบ มาละบัดนี้ ซุปเปอร์อลอยโมเมนตัม ตูม ฟึบเข้าไป 2 ล้าน สะท้อนดาเมจ แฮงตีแฮงเจ็บพุ้นนะ เม็ดเกมข้อย สวย ปุ๊บ ปุ๊บ ชุเข้าไป เรียบร้อย มีพี่ดำมาซอยนี่ แจ๋วขนาด ได้พาร์ท 2 แฮงสิติดกระหน่ำบัดนี้ 166 ชุเข้าไป ไป เอานกไฟเบิ่งดูล่ะ นกไฟก็น่าจะชิวคือกัน นกไฟก็เลย บ่มีหยัง บ่มีผลหยัง ฟึบเข้าไป เรียบร้อย โอเคครับ คลิปนี้ก็พอแค่นี้ สำหรับปีศาจนี่บ่ห่วงเลย เบิ่งความแฮงของ หยังเกาะ ของ G4 ข้อย โซนิกอีก ฟึบเข้าไป โซนิกฝังสีเงา ฮึบ ชุ แต่ว่าสิเฮ็ดไอ้โกเกสึเป็นสายโจมตีแล้วบัดนี้ เฮ็ดเลือดสิให้ซุปเปอร์อลอยโมเมนตัมข้อย ไล่อันตีมา ฟึบ ติดกระดูกหัก ทุบหน้าเข้าไป ฟึบ ฟึบ ติดไม่ย่อท้อ ชุ ติดบ่ย่อท้ออีก ฟึบ ฮึบ เฮ้ย เฮ้ย สะสมพลังจู่โจม ฮึบ ตูมเข้าไป ยังบ่ตุยอีก ชุ หมัดทลายฟอสสุดท้าย เหยียบหน้าขึ้นมา ดึกดินทุบหน้าเข้าไป เสยระเบิดเพี้ย จิ้วจิ้ว ตีธรรมดาไป ชุ เรียบร้อย ยังอีก เสยอีก ชุเข้าไปอีก อ๋อ มันเป็นหมาเอเดดาบวก แม่นบ่วะ เอ้ย บ่ได้เบิ่งว่ะ หมาเอเดดาธรรมดานี่หว่า ชุเข้าไป ฟึบ ดึกดินทุบหน้าขึ้นไป กำปั้นดึกเก่งดัง ไล่อันติ ชุเข้าไป ทุบเข้าไป ชุเข้าไป ดึกดินสะสมพลังจู่โจม ฮึบ ตูมเข้าไปเรียบร้อย 31 ล้าน มาก็มาแล้วเว้ย โอเคครับ คลิปนี้ก็พอแค่นี้สำหรับเซิร์ฟเวอร์ 620 ของเรา มารีวิวพี่ดำ ซุปเปอร์อลอยดาร์กชาย แต่ว่าไม่ได้รีวิว กะมาได้มาแล้ว แจ๋วอยู่ เอาไปหลายพันอยู่ ไปเลยครับ